హాయ్ అండి అందరికీ. Good afternoon. అందరికీ మహాశివరాత్రి శుభాకాంక్షలండి. ప్రభుం ప్రాణనాదం విభుం విశ్వనాదం జగన్నాథనాదం సదానందభాజం భవదృశ్యభూతేశ్వరం భూతనాదం శివం శంకరం శంభుమీశానమీడే. గలేరుండమాలం తనౌ సర్పజాలం మహాకాలకాలం గణేశాదిపాలం జటాజూటగంగోత్తరంగర్విశాలం శివం శంకరం శంభుమీశానమీడే. ముదామాకరం మండనం మండయంతం మహామండలం భస్మభూషాధరంతం అనాదిం వ్యాపారం మహామోహమారం శివం శంకరం శంభుమీశానమీడే. వటాదో నివాసం మహాట్టహాసహాసం మహాపాపనాశం సదా సుప్రకాశం గిరీశం గణేశం సురేశం మహేశం శివం శంకరం శంభుమీశానమీడే. గిరీందాత్మజా సంగృహీతార్దిదేహం గిరౌ సంస్థితం సర్వదా పన్న గేహం పరబ్రహ్మ బ్రహ్మాదిభిర్వంద్యమానం శివం శంకరం శంభుమీశానమీడే. కపాలం త్రిశూలం కరాభ్యం దధానం పదాంభోజనం రాయకామం దదానం బలివర్ధమానం సురానం ప్రదానం శివం శంకరం శంభుమీశానమీడే. శరచ్చంద్రగాత్రం గణానందపాత్రం త్రినేత్రం పవిత్రం ధనేశస్య మిత్రం అపర్ణాకలత్రం సదా సచ్చరిత్రం శివం శంకరం శంభుమీశానమీడే. హరం సర్పహారం చితాభూవిహారం భవం వేదసారం